시청자 여러분 안녕하십니까? 오늘은 2025년 1월 21일 화요일, 음력으로는 섣달 스미틀입니다. 오늘 주요 내용입니다. 올해 우리주는 도약 추월 목표에 초점을 맞추어 계획을 진일보 전면 심화하고 지역 특점에 알맞게 신질 생산력을 발전시키며 유효 투자를 확대해 경제발전 후속력을 끊임없이 증강하게 됩니다. 중화민족 공동체 체험관의 2025년의 제1기 중화 우수문화 체험 대상 전개 의식이 오늘 오전 북경에서 거행됐습니다. 우리주는 길림성에서 첫 전시를 펼친 시주로 체험 대상이 풍부하고 다채로웠습니다. 주 문화라디오 텔레비전 방송 및 관광국에서 주최한 무형문화재로 새해 축하, 연변에서 설쇠기 계를 활동해 오늘 연변박물관에서 막을 올렸습니다. 아래 상세한 소식 전해드리겠습니다. 지난해 우리주는 고품질 발전 추동을 주제로 하고 중화민족 공동체의식 확고 수립을 주선으로 하며 도약 추월의 목표에 초점을 맞춰 개혁, 발전, 안정 사업을 통괄적으로 추진해 전주 제반 사업에서 새로운 진전을 이루고 새로운 성과를 거뒀습니다. 올해 우리주는 도약 추월의 목표에 초점을 맞춰 계획을 진일보 전면 심화하고 지역 특점에 알맞게 신질 생산력을 발전시키며 유효 투자를 확대해 경제발전 후속력을 끊임없이 증강하게 됩니다. 지난 한 해 동안 우리주에서는 발전이라는 첫째 가는 임무를 단단히 들어주고 백방으로 투자를 확대하고 소비를 촉진하며 대외 무역을 활성화하고 힘을 모아 난관을 공략해 경제 운행의 량호한 태세를 보였습니다. 2024년 우리주는 유효 투자를 지속적으로 확대했습니다. 5천만 원 이상 대상 420개 실시에 고정자산 투자가 7% 성장한 것으로 예상되는데 증가폭이 전성 2위를 차지했습니다. 가택도나 무탄소 신에너지 장비 제조 단지 등 60개 산업류 대상의 조업을 개시하고 활용 명암수리 중추, 연변 개방관광 대통로 등 257개 대상이 착공됐습니다. 연길공항 이전 건설, 산수발전 산업 등 중점 대상이 다그쳐 추진됐습니다. 올해 우리주는 유효 투자를 힘써 확대하게 됩니다. 대상 제해를 견제하고 투자 구조를 최적화하며 5천만 원 이상의 대상을 450개 실시해 고정자산 투자 340억 원 이상을 완수하게 됩니다. 그중 계속건설 대상 160개 이상, 신축 대상 120개 이상, 1억 원 이상 대상 200개 이상입니다. 신질 생산력에 초점 맞춰 산업류 대상을 착실히 추진합니다. 신에너지, 신재료, 신형 에너지 비축, 생물제약, 의료미용 등 중점 산업을 둘러싸고 5천만 원 이상 산업 대상 169개를 계획 실시하게 되는데 총 투자는 792억 5천만 원입니다. 연길시 도시응접실, 온주공업단지 신발 가공 등 79개 새로 건설하는 대상의 착공을 주동하며 연길 고신기술산업개발구 전신 마이크로 집적회로 밀봉 포장 성능 시험, 도문 영구 신에너지 연간 50만 톤 메탄올 청정연료 생산, 안도 연간 10만 톤 일이석 생산 가공 대상 등 70개 대상의 준공 조업을 추진합니다. 신질 생산력에 초점 맞춰 우리주 대상 산업 구조를 부단히 최적화합니다. 단점을 보완하고 기초시설류 대상을 안정적으로 추진합니다. 도로, 수리, 도시갱신 등 기초시설 적재 기능 향상을 둘러싸고 5천만 원 이상 기초시설로 대상 87개를 계획 실시하고 연변 개방관광 대통로, 활용 명암수리 중추 공사 대상 등 계속건설 대상 친척을 다그칩니다. 전주 기초 조건을 대폭 개선하고 적재 능력을 승격합니다. 민생복지를 증진하고 공공봉사 대상을 전력 추진합니다. 양로, 교육, 민생 등 사회 민생봉사 수준을 제고하고 5천만 원 이상 사회 민생 및 기타 분야 대상 25개를 계획 실시하는데 총 투자액이 105억 2천만 원입니다. 훈춘 경진 소진, 왕청엔 성역 우수 의료 자원 확장 기층 전이 대상, 연길시 양로봉사 중심 등 대상 진척을 지속적으로 추진합니다. 연변 응용기술학원, 연길시 제2인민병원 등 17개 대상의 사용 투입을 추동합니다. 10대 산업 군집과 오신 산업을 육성하는 데 초점을 두고 힘을 모아 난관을 돌파하며 착실하게 사업해 전년 지역 생산 총액 6% 좌우 장성을 힘써 실현하게 됩니다.
중화민족 공동체 체험관의 2025년 제1기 중화 우수문화 체험대상 전개의식이 오늘 오전 북경에서 거행됐습니다. 우리 조는 길림성에서 첫 전시를 펼친 시주로 체험 대상이 풍부하고 다채로웠습니다. 국가민족사무위원회 당조 성원이며 부주임인 단의군, 길림성 당위 상무위원이며 통전부 부장인 한복준, 하북성 당위 상무위원이며 통전부 부장인 좌력이 의식에 출석했습니다. 단의군이 체험 대상의 정식 시작을 선포했습니다. 我宣布2025年第一期中华优秀文化体验项目正式开展。 중화민족 공동체 체험관은 국가민족사무위원회에서 북경시와 손잡고 공동 건설한 것으로 중화민족 공동체의식 확고 수립을 주선으로 당의 100년 민족사업 역사를 주제로 한 전시이자 중화 우수문화 체험 대상이며 신시대 중화민족이 한마음으로 중국 꿈을 함께 구축하는 시범 대상입니다. 이 체험관에서 선보인 중화 우수문화 체험구 대상은 전국 각 성에서 3개월을 단위로 전시를 진행하고 있는 바 본 지역의 우수 전통문화 체험 대상 내용을 중점적으로 전시해 여러 민족 인민들이 체험 속에서 중화 문화의 심오함을 감수하고 상호, 왕래, 교류, 융합 속에서 5가지 동질감을 증진하게 했습니다. 근래 길림성에서는 시대 특징과 지역 특색을 갖춘 민족 단결 진보의 길을 탐색해냈습니다. 국가민족사무위원회 통일 배치에 따라 2025년 제1기 체험 대상은 길림성과 하북성에서 공동으로 전람을 배치했습니다. 길림성 체험구는 길선 동심, 대미 길림을 주제로 하여 습금평 총석의 길림 사업에 대한 중요 연설, 중요 지시 정신을 확고히 파악하고 실내 전시구 6개와 실외 빙설 전시구 1개를 설치해 길림의 홍색 내포, 민속 풍정, 산업 우세, 풍요로운 물산, 아름다운 풍광을 충분히 체현했습니다. 전시구는 5세대 이동통신 플러스, AI 플러스, 정경 플러스 등 수단을 운용해 몰입식 활동을 통해 관중들로 하여금 가까운 거리에서 그 속에 내포된 민족적 운치와 문화적 가치를 느끼게 했습니다. 우리 주 전시 기간은 1월 18일부터 2월 1일까지 도합 14일간입니다. 延边州作为吉林省第一个展示的市州，在活动期间开展丰富多彩的文艺演出、非遗体验、美食体验、产品展示以及拍照打卡等活动。活动期间，深入挖掘其蕴含的各民族共有共享的中华文化符号和形象，为构筑中华民族共有精神家园提供延边的智慧和力量。 주 문화라디오 텔레비전 방송 및 관광국에서 주최한 무형문화재로 새해 축하, 연변에서 설쉐기 계를 활동이 오늘 연변박물관에서 막을 올렸습니다. 중국 문사관 관원이며 무형문화재 보호 전문가인 전청, 부조장 윤조휘, 성문화 및 관광청 2급 손시원 전운봉이 활동에 출석했습니다. 2025년 무형문화재로 새해 축하 연변에서 설쉐기 계열 활동은 박물관에서 설쉐면서 색다른 설 분위기 느껴보기, 무형문화재로 새해 축하, 다채로운 설쉐기 등 부분으로 구성되며 전반 음력설 연휴를 아우르는 데 30가지 계열 활동이 포함되고 전주 8개 현시에서 펼쳐집니다. 가동 측에서 전주 중점 무형문화재 종목을 알신들어 선발해 현장 공연, 전시, 품평 활동을 진행했는데 조선족 찰떡, 막걸리 등 소통 전시와 전지, 옥수수 껍질 편집, 춘련 쓰기 등 종목 체험에서 특색 있고 뜨거운 명절 분위기를 조성했습니다. 박물관에서 설쉐면서 색다른 설 분위기 느껴보기 부분에서는 연변 박물관을 진지로 박물관에서 설쉐기, 다채로운 무형문화재로 새해 축하를 주제로 하며 박물관에서 무형문화재 체험, 나는 무형문화재 전승인 무형문화재 종목 전시, 질색 수업, 박물관 견학, 새해 소원 이루기 등 풍부하고 다채로운 활동을 통해 방문한 관람객들이 박물관에서 문화의 해를 보낼 수 있게 합니다. 我们朝鲜族传统米糕呢历史比较悠久，主要以延边的优质大米来做些蒸糕、煎烙类、捶打类的这种米糕。现在呢，我们以传统的形式来与时俱进，结合米蛋糕啊，或者是花米糕这样的，还有艾香糕，用艾草做出来的艾香糕这样的，就是以药食同源的理念去做我们的这个传统米糕。
무형문화재로 새해 축하 다채로운 설쉐기 부부는 현시 활동을 핵심으로 무형문화재 활동을 주요 담치로 하며 해민 공연, 빙설체육, 문해 깜짝 공연, 온라인 전시 방송, 무형문화재 야회, 유원 등회 등 여러 가지 즐거운 활동을 한데 모아 해민 랑밀의 새해 문화 성년을 실속 있게 마련하고 연변의 독특한 설 풍습 레이, 민풍 기질과 정신 특질을 생동하게 보여줘 연변에서 설을 쉬는 짙은 분위기를 마련합니다. 2024년 12월 4일 음력설 중국인 전통 새해 경축 사회 실천이 유네스코 인류 무형문화재 대표작 명록에 들었습니다. 이번 계열 활동은 첫 무형문화 재판 음력설을 맞이하고 연변의 짙은 설 풍습을 충분히 전시하며 즐겁고 상솔한 명절 분위기를 적극 조성하기 위해서 개최됐습니다. 활동은 이번 빙설 관광 시즌에 광범한 관광객과 주민들에게 주야 전반 시간대 전통 플러스 현대멋, 해민 플러스 랑민이 융합된 음력설 문화 성년을 선보이게 됩니다. 음력설을 앞두고 주 문화라디오 텔레비전 방송 및 관광국에서는 다양한 무형문화재 종목을 연변 박물관에서 집중적으로 전시 공유해 광범한 관광객과 주민들에게 무형문화재 신춘 문화향연을 선사했습니다. 在博物馆1楼大厅呢，设置了种类丰富的非遗展台，分别展示了乐舞非遗、指尖非遗和舌尖非遗3大板块的非遗项目。那我们在现场呢，也可以看到，各个展台前已经聚集了不少的市民和游客，他们呢纷纷的参与到非遗体验项目当中，亲身感受非物质文化遗产的魅力。 전시 현장에서 북소리와 함께 춤사위가 펼쳐졌습니다. 연변 가무당과 왕청의 문화관에서 선보인 장고춤, 농악무, 가야금 등 정체로운 공연이 이어져 관객들에게 시청각 향연을 선사했습니다. 조선족 돌솥 비빔밥 제조 기술 전시대에서는 색깔이 선명하고 재료가 풍부한 비빔밥이 조선족 특색의 각종 반찬과 함께 향긋한 냄새를 풍겨 맛보러 온 주민과 관광객들의 발길이 끊이지 않았습니다. 조선족 전통떡, 찰떡 전시대는 아이들에게 가장 인기가 많았습니다. 또한 다양한 맛의 막걸리는 많은 주민과 관광객들의 입맛을 사로잡았습니다. 공예 무형문화재 전시구역에서는 전지, 옥수수 껍질 편지, 집공예 등 무형문화재 작품들이 기발한 구상과 아름다운 형태를 자랑했습니다. 서예가들은 현장 관객들에게 춘령과 복자를 써서 선물했습니다. 많은 무형문화재 종목들이 집중 전시된 현장은 활기차고 축제 분위기로 가득했습니다. 草编呢，是我们农耕文明的缩影，是我们华夏民族祖先智慧的结晶。所有用植物的某一部分拿来编织都叫草编。大家看到的玉米编织呢，是最难编织的，但是呢，它是品质最好，然后是最结实的，寿命最长的。那么我们作为传承人，我们把这个传统的这些手工艺传承，这些技艺传承的基础之上，我们又创新了很多产品，说现代人还能用。 我是从深圳和朋友一起来延吉旅游的。今天在延吉博物馆参加了这个延吉过大年的活动，然后现场的年味儿非常的浓厚。然后我们在这里品尝了非常有朝鲜族特色的米酒、石锅拌饭，每一样都非常好吃。欢迎大家来延吉过大年。 感觉非常的幸运啊，正好参与到了过新年这个活动啊。刚刚参观博物馆，了解到朝鲜族那边民族能歌善舞，在舞台上我们都有看到，太精彩了，太好看了，各种乐器、各种舞蹈在我们面前展示啊，他们的服装也非常的美，非常的精致，然后食物品尝我觉得很好吃，石锅拌饭孩子说非常的棒。 我觉得这次来延边旅游非常的开心，这边的年味更浓，然后民族特色更浓郁，我觉得给我不一样的体验吧，觉得非常的好。 무형문화재로 새해 축하 연변에서 설쉐기 계열 활동 가동식에 앞서 중국 문사관 관원이며 무형문화재 보호 전문가인 전청 일행은 연길 인터넷 인기 간판벽 연변 박물관을 찾아 연변의 무형문화재를 다시 체험하고 연길의 변화를 느꼈습니다. 방문단 일행은 전에 연길을 방문한 적이 있었는데 수년이 지난 지금 다시 연길을 찾으니 그 변화에 감탄된다고 하면서 연길의 무형문화재 보호사업 성과를 충분히 긍정했습니다. 延最好的地方还不仅仅是这些灯火，还是因为延吉的文化和非物质文化遗产。所以我想这次来能够
重游故地，听着阿里郎，吃着美食，然后有机会再看看相板舞，那是人生一大乐事啊！事隔这么多年再回来以后，特别是在这条街上，简直我不敢认了。这是延吉吗？太漂亮了！希望所有的朋友们来延吉看看，真的很美，欢迎你们。 주 서예가협회 량산서화학회에서 소왕미 문화전파위원회사와 손잡고 개최한 춘련향기 문화전승 2025년 춘련 만가의 전화기 공익 활동이 일전 연길시 락백 가구에서 개최돼 다가오는 음력설에 짙은 문화 분위기를 더해줬습니다. 우리주 서예가 10여 명이 활동 현장을 찾아 주민들에게 춘련을 써서 선물했습니다. 주민들이 자기 취향에 맞는 춘련 내용을 선택하며 서예가들이 현장에서 써주었는데 당일 춘련 도합 200여 폭을 썼습니다. 춘련을 받은 주민들은 이런 활동을 통해 전통 문화의 매력을 느꼈을 뿐만 아니라 새해에 특별한 선물을 받았다고 입을 모았습니다. 활동에서는 또 100명의 서예를 사랑하는 어린이들을 초청해 현장에서 함께 100개의 복자 서예 작품을 창작하게 했습니다. 在农历乙巳新年即将到来之际呢，我们延边书法家协会，组织在延的书法家们来到这个市民当中，为广大市民朋友书写新年的新春联和大福字，用我们的艺术劳动能为广大市民朋友献上我们衷心的新年的祝福呢这是我们书法家协会所有会员的一项社会义务和责任我们小孩子嘛，就是从小也是学这个的，所以对我们这个传统文化呢，就是还是比较喜爱。今天来现场呢，我们感受到特别浓浓的那种新春的那种气息书法家他们给我们市民呢，送了一些春联，然后就特别好，今年都不用买了。然后我还要了衣服呢，送给我的朋友。 我参加这次活动很开心，因为这次活动既弘扬了中国传统民族文化，也提升了自己的文化素养。现场很热闹，人很多，提前感觉到了这个年味儿。 중앙TV넷 길림 청소는 일전에 길림 훈춘의 변경소도시에서 대외무역 장성극으로를 보도했습니다. 보도에서는 2018년부터 2023년까지의 5년 사이 훈춘 다국전자상거래 무역액은 100배 상승을 실현하며 지역 경제 발전의 중요한 동력으로 됐다고 했습니다. 그러면서 먹전 동부가 다국전자상거래 산업단지에 160여 개 전자상거래, 물류, 대외무역 기업이 입주했는 바 훈춘은 한창 다국전자상거래 동풍을 빌어 지역 경제의 부단한 발전을 주동하면서 동부가 지역에서의 무역 지위가 갈수록 두드러지고 있다고 했습니다. 길림 일보는 16일 연변조 실속 있게 일에 안정된 템포로 전진을 보도했습니다. 보도에서는 2024년 연변주는 제반 사업에서 새 진척을 실현하고 새 성과를 거뒀는 바 지역 생산 총액은 6%, 일반 공공 예산 수입은 7.5% 상승하고 도시와 농촌 상주 인구 인당 가처분 소득은 각기 5%와 7% 증가한 것으로 예상된다고 했습니다. 오늘 연변 뉴스 여기서 마칩니다. 더 많은 뉴스 정보는 연변방송 애플리케이션에서 확인하실 수 있습니다. 시청해주신 여러분 고맙습니다. 안녕히 계십시오.